কিছুদিন আগে বাংলাদেশর মইধ্যে ভিডিও ভাইরাল অইয়িল, যে ভিডিওর মইধ্যে আঁরার প্রবাসী লইয়েরে বিভিন্ন কটাক্ষ গরা গিয়ে। এরা কেন প্রবাসী ছেলেদেরকে বিয়ে করতে চায় না? আমার মতে ভাইয়া, নিজের দেশের মানে ছেলেদের উপর বা নিজের দেশের মানুষের উপর অন্যরকম একটা টান থাকে। কেউ কাউকে সময় দিতে পারবে না, এটা তো আসলে কোনো বিয়ে হতে তাদের বিয়ে করারই দরকার নাই। Sexual transmitted disease, এটা বাংলাদেশের চেয়ে অন্যান্য দেশে বেশি হয়ে থাকে। আপনি কি করবেন যদি একটা বিদেশি ছেলে আপনাকে প্রপোজ করে, তো আপনি কি বিয়ে করবেন তাকে? আসলে এইটা বলা আসলে personal question, no personal question please. আইয়ুন চলুন, আঁরার প্রবাসী অলর হাছে যাই, এই ভিডিও দেহনর ফর ইতারার মনর ভিতরে কি গুজরের, ইতারার ভিতরে কি ক্ষোভগান জইম্মে, আঁরা ইতারাত্তুন জানতাম চাইলাম। আঁরা C plus camera লইয়েরে গেলাম কিছু প্রবাসী অলর হাছে। আর যিবে ফরকিয়া গরিবার খিয়াল, ইবে জামাই থাকে, দেশত থাকিলো, ঘরত থাকিলো, ইবে ঘরত গুমর রাহিয়েরে অইলেও গরিবো। ইবার নিয়ত এরকম দে, এই নিয়ত সিধা অইতো ন। আর যিবে সিধা অইবো, ইবে সিধা থাকিবো। তারফরে যে ইতারা যে প্রবাসীর লাই এত্তিন হইয়ে, আচ্ছা, ইতারার মা বাপ হরি হন। ইতারার মা বাপ ঠিক থাইলে মাইয়াফোয়া যদি রোডত যার হতা ইন হইবো না? ইতারার মা বাপ খারাপ গুনি, ইতারার মা বাপ ঠিক ন তনে ইতা হতা ইন হর। আর নইলে মাইয়াফোয়া কেনে হতা ইন হয়, মাইয়াফোয়ার হতা না? ইতারা যে হেও গরে, এরা যে চ্যানেলর মানুষে ইন বাইর গরি, ইন উচিত নয়। ইন ইতারা চিন্তা ভাবনা গরি এরা কয়েকজন ইতার ফ্রেন্ড অলর লয়, প্রবাসী আছে দে ইতারার লয়, ইবার লয় যোগাযোগ গরি এরা ইবে কি, ভিডিও ইবে চাইলে কি ভালা অইবো না হারাফ অইবো, ইতারাত্তুন যাচাই গরনর দরকার। তারাত্তুন, তারাও বেইজ্জত, আঁরাও বেইজ্জত। কিল্লাই এই মাইয়া এদুনিবে এরকম গরি দে আঁরারে কটাক্ষ গইজ্জে, ইয়ানল্লা আঁরা সরকারর হাছে দাবি জানাই, জোর দাবি জানাই। আর ইয়ানর ব্যাপারে সরকারে যেন তারারে অ্যারেস্ট গরি, তারার উচিত মজিম শিক্ষা দে ফান। আজিয়ার ইউটিউবত এই জিনিসগান দেইনে খুব দুঃখ ফাইলাম, যা বলার মতো নয়। আঁরা দেশ একবার স্বাধীন গইজ্জিলাম 71-ত, ইয়ার ফর এহন যদি আঁরা স্বাধীন গরি থাকি, আঁরা প্রবাসী অলে স্বাধীন গরি দেশর লাই। তাইলে আঁরা ফরিশ্রম গরি এডে, খুবই ফরিশ্রম গরি। তাইলে আঁরা এত হষ্ট গরি ফাটাইর, আজি আঁরার নামে এত ইয়ার মধ্যে ইউটিউব, ফেসবুকর মাধ্যমে দুনিয়া ছড়াই দিয়ে। প্রতিনিয়ত আঁরা যে ফরিশ্রম গরি, আঁরা দেশর রেমিটেন্স ফাটাই দি আঁরা। আঁরার দেশর লাই আঁরা রেমিটেন্স ফাটাই, আজ রেমিটেন্স ফাটানোর ফরে যদি আঁরার দেশর মা বইন, যদি আঁরার যে বইন অক্কল আছে, যে ধরনর বক্তব্যগান দিয়ে, কি উদ্দেশ্য প্রণোদিত না, হতে কি? এই ধরনের হতা আঁই সরকাররে বারবার আবেদন গরি হইর, এই সরকারে যেন এই ধরনের হনো রকম এই যেগুলি কূটনৈতিকভাবে হতা হইয়ে, এগুনরে যেন শাস্তি দিত ফারে, এগুন যেন আঁরার প্রবাসী অলর, এই ভাই অলর প্রতি যেন এই ধরনের আঘাত ন আইয়ে।